ศรัทธา ต้านตังหลายได้มีโอกาสสดับฮับฟังธรรมะวัดศรีโสดา พระอารามหลวงอุชุบรรพต ดอยอ้อยจ๊าง ตี๋นดอยสุเทพเจ้า วันนี้ได้มาแสดงธรรมก็ ได้พร้อมเพรียงกั๋น มีข้าวตอกดอกไม้ ได้สักการะปู๋จาพระแก้วเจ้าสามประก๋าน ได้นำข้าวตอกดอกไม้ไหว้ปู๋จาธรรมต๋ามสะดวกสบาย อยู่ตี้บ้านตี้หอตี้เฮือน บ่มีอะหยังใก้เนื้อใก้ตั๋ว ก็เอาจิตเอาใจ๋ประนมมือ ยกมือสาน้อมไหว้เอารัสธรรมเตสนาในเมื่อบ่ายในวันนี้เน่อ ก่อนตี้จะได้ฮับฟังธรรมะก็ไหว้พระนบธรรมกั๋นสักกำก่อนเนาะ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุชนทุกท่านได้สดับฮับฟังพระรัสธรรมเตสนา อานิสงส์ญาติกุณา อานิสงส์ญาติกุณ เป๋นลำดับต่อไปเน่อ นิพพานัง เยนะกะลัง รัมมัง เยนะกะระไสยัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมะมุตตะมัง ปัจจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัตตาสิเม อากาสิเม ญาติมิตตาสขะ จะเมติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันปากั๋นเข้ามาสู่กระตำบุญ เปื้อผายแผ่กุศลหื้อแก่ผู้ต๋ายจากเอาต๋นภาคหน้า กล้าไกลโดยมีใจ๋แก่กล้าแล้วตังนา กระตำดีมีคุณมากนานา อันนักปราชญ์เจ้ากล่าวว่า กตัญญูกตเวทิตา มีปิตามารดาป้อแม่ตังฝูงเจ้าอาสรม โดยอภิรมย์จมจอบแล้ว ประกอบด้วยสิเนหา มีสามิกาภริยาเมียมิ่ง ลูกเต้ายิ่งอุดม ตังคนใจ๊ญาติบ่มีผู้อุปัฏฐากก็แยง มัจจุราชธรรมแข็งเลยไล่ เขาลวดได้ขาดใจ๋ต๋าย เหตุนั้นต้านตังหลายจุผู้ก็บ่ได้อยู่ดอมดาย จึ่งจ้วยกั๋นขงขวายตกแต่งต๋ามแบบฮ้องแห่งโบราณ มาตกแต่งก๋านหลายเยื่องอันเป๋นเครื่องตานจอม ได้ปากั๋นมาพร้อมตกแต่งสร้างแล้ว ออกจากบ้านมากระตำกาละก๋านเปื้อจัดหาของตานผายแผ่หื้อเถิงแก่ผู้เมือมอน ต๋ามดั่งพระจินวรพระพุทธเจ้า หากได้บอกเล่าเตสนาว่า ปุพเพ เปตะปริทักขิณานุปาทานา ทักขิณานุปาทานา อันเป๋นบุญตานจักแผ่ไพศาลแผ่กว้าง เป๋นยิ่งอุดมมาตรตาน หากได้เป๋นก๋านกระตำอันจอบ หากประกอบโดยตังบุญอุทิศหนุนผายแผ่หื้อไปรอดแก่ผู้มรณา ว่าขอหื้อได้ปุญจาปริโภค ได้ลี้ป๊นตางโศกตางผานแล้ว ไปสู่ยังสถานอันวิเศษ ขอหื้อละจากอันเป๋นเปรตอสุรกาย ขอบุญตังหลายได้สร้างอย่าลีดม้างหายสูญ หื้อได้เตียมหนุนจ้วยก๊ำ หันต้านได้พร่ำนำมา หื้อเป๋นมรรคาตางไต่เต้า หื้อปันรีบเข้าสู่นิพพาน เป๋นดั่งนิทานปางเก่าจะบอกเล่าไขมาว่า ในอดีตกาละปางก่อน เมื่อพระพุทธเจ้ายังทรมาน สถิตสำราญผ่องแผ้ว เสด็จในกู่แก้วมหาวิหาร อันนายอนาถาปิณฑิกาสร้างถวายเป๋นตานเมื่อก่อน พระก็ได้หย่อนก๋ายา ยามนั้นยังมีพราหมณาผู้นึ่งไส้นามผากฏ จื้อไว้ว่าจานุสโสณี อยู่ในเมืองสาวัตถีใหญ่กว้าง ก็มีความสลังสังกาเถิงขณนา คนตังหลายอันต๋ายจากละภาคไกลกา ว่าญาติกามวลหมู่ตุ๊กผู้กู้ญิงจาย เขาก็มาขงขวายตกแต่งยังข้าวน้ำแห่งปัจจัย เปื้อจักอุทิศไปหาผู้ได้ต๋ายไป พราหมณ์มีสังกาใจ๋บ่แล้ว จึ่งเข้าไปถามพระต๋นแก้วสัทธา ว่า ภันเต ภควา ข้าแต่พระพุทธเจ้า อหัง อันว่าข้านี้เล่า หากสังกาโดยมีปัญญาสลังว่าเขาเหล่านั้นเตตาน หาหมู่วงศ์วานปี้น้อง โดยอันมาพร้อมเปียงกั๋น ได้ตกแต่งดาตานหลายสิ่ง ตังข้าวน้ำยิ่งปัจจัย แล้วก็ไปอาราธนา ภิกขุสังฆาสามเณรต๋นมีศีลเสถียรสะอาด มาสู่อาวาสยาวเรือน แล้วก็กล่าวเจิญตานตอดยังยอดของตาน สัพพยอดของตานแล้ว อุทิศนาบุญบานไปรอดเถิงยังผู้มวยมอดมรณา ว่าบุญนั้นจักไปเถิง อันจะเหลือต้านเจ้า หรือว่าจักสูญไปปังเป่าดอมดาย ขอพระบุญผายจุ่งเตเตศน์หื้อ หายเคราะห์เหตุสังกา แก่ผู้ข้าพ่องเตอว่าอั้น อะถะ ตถา ยามนั้นพระสัตถาต๋นผ่านแผ้ว หากได้ยินแล้วยังกำปุจฉา แห่งจานุโสณีพราหมณ์เก่า จึงตรัสบอกเล่าข้อสังกาว่า ดูราต้านพราหมณ์ บัดนี้ต้านมาปรารภแห่งของต้านนั้น หมู่ลูกหลานปี้น้องได้มาตกแต่งยองกองบุญเปื้ออุทิศกุศลหนุนไปหา ยังญาติกาผู้ต๋ายจากเอาต๋นภาคหน้าเมื่อมร บุญกรรมหล่อนมีได้แต่งสร้าง ผละบุญนั้นจักจ้วยก๊ำตันตี้เกิดนา บุญดีผาเสริฐหื้อได้ไปเกิดจั๊นฟ้าไปบน เสวยสุขผลมีมาก ผลผาสาทแก้ววิมานคำ บ่มีอันอึบผ่านกั้นอยาก เสวยสัมปัตติมากเหลือหลาย แม้นว่าแต่งดาตานเตตอด บุญนั้นบ่ไปรอดไปเถิงหล่อนเขานั้นอยู่ในเมืองคน เมื่อก่อนบ่ห่อนได้กระตำดี ได้ลักกวนขีเข็ญฆ่ากระตำกำหยาบจ๊าตารุณ บ่ฮู้จักบุญสักคาบ ได้กระตำแต่บาปเหลือหลาย กั๋นว่าเขาต๋ายดับขาด ก็ไปเสวยบาปในอเวจี เสวยตุ๊กขีลำบาก ไฟวู่ไหม้อาบเต็มตั๋ว ถ้าหลงตุ๊กข์เมามัวขนาด ก็ได้เสวยวิบากไผมัน ลางพ่องเป๋นสัตว์ตะริสารน้อยใหญ่ เป๋นต้นว่าเป็ดไก่หมูหมา ฝูงอันกล่าวมานี้มีมาก ได้เสวยวิบากกรรมหลวงหลาย แม้นจักกระตำบุญหื้อตานไปมาก ผลานะบุญอันนั้นหากบ่ไปรอดไปเถิงแลพราหมณ์เอย ยามนั้นจานุสโสณีพราหมณ์จึงไหว้สาถาม ภันเต ภควา ข้าแต่พระพุทธเจ้า แม้นว่าตานนั้นๆ บ่ไปรอดเถิง บ่ไปเติงยังสัตว์นรกสักเผ่า คือว่าหมู่เขากระตำบุญก็จักได้กุศลหนุนหื้อไปเกิดดีในตี้ผาเสริฐบนสวรรค์ ได้เสวยของทิพย์อันนั้นมีมาก ยุตั้งได้เสวยสุขอันนึ่ง คนเฮาเกิดมาในมนุษย์โลกย่อมบริโภคด้วยปัจจัย เถิงกระตำบุญไปหื้อเขาบ่รอด บุญนั้นนั้นจักตกตอดตี้ใดจา พระไขหลายยิ่งก็บ่ได้ฮู้หลิ่งสูญ บุญนั้นจักผายแผ่ไปหายังญาติกาตังหลายแถมเล่า อันเขาเจ้าควรได้อยู่จ้วยอนุโมทนา แม้นต๋ามนั้นนาไปบ่รอด บุญนั้นนั้นก็จักตกตอดมาเถิงต๋น หื้อผู้กระตำต๋ามได้เสวยผลแผ่กว้าง บุญนั้นบ่ลีดม้างดมดายแลพราหมณ์เหย อันว่าผลบุญตังหลายก็จักแผ่ผายไปรอด หื้อได้ยกต๋นออกจากตี้ผาน หื้อได้ หื้อผู้กระตำก๋านตังบาปยามเมื่ออยู่มนุษย์จาติเมืองคน กั๋นว่าดับจิตต๋นก้อยกลาดเอาต๋นภาคห้องเมื่อมอน แม้นว่าหล่อนเอาตั๋วไปเกิดในก๋ำเนิดเปรตวิสัย ได้ต๋ายเป๋นผีเป๋นเปรต ได้เสวยตุ๊กขเวทนา ได้แสวงหาเลี้ยงต๋นและปากอันใดก็อึบหยาบเหลือหลาย ได้กิ๋นน้ำลายน้ำมูกทุกวัน ถูกถนัดใจ๋ ลางพ่องเมายา เมาหมายหากิ๋นในแดนดินแห่งปี้น้องตังบ้านเปื้อนป๊องวงศ์วาน ผับสถานบ้านจ้องในแห่งห้องกาวา เซาะหาญาติก๋ามวลหมู่อันเกยได้อยู่กับกั๋นมา ไปตี้ต๋ามผาตบต่อย ไปตี้ต๋ามฝาตบต่อย ว่าข้าตุ๊กข์ข้าค่อยเหลือใจ๋ จักกิ๋นสังอันใดก็ยินยาก บ่จ้างลอกออกปากยืมขอพ่อง ก็ไปยืนจึ๊กอยู่ตี้ต๋ามสี่แยกหมู่มากาตางแล้วถแหลง หื้อหันก๋ายาเหี่ยวแห้ง ตุ๊กข์หนีบแน่นหัวใจ๋ พ่องก็พดไปก๋ายบ้านเก่า จักใค่หื้อญาติเผ่าตัณหา หมู่เปรตแสวงหาไปมาบ่ขาด หวังจักได้ฮับน้ำหยาดดาจอม ลางพ่องก็ไปป๋อมเปื้อนต้านใหญ่ หวังจักได้ฮับของตาน ก็ซ้ำมาอึบผานเป่าจอย ลวดป้อยเอาตั๋วเป่าหม่องใด อันนี้ก็ย้อนกรรมตังหลายปางก่อนมากังสอนปิดบัง บ่หื้อหมู่วงศ์วานมวลหมู่ลืมได้ตานสู่ตวยหา เป๋นดั่งพระสถาผันแผ้วเตสนาแล้ว บ่ผิดแผกไปไหนแลนา เอกัง สมยัง ยังมีในกาละคาบนึ่งไส้ ปางเมื่อพระติไวทรงญาณ เสด็จสำราญในสวนละทิวัน ยามนั้นพญาปิมปิสารก็ได้ถวายตานบ่ผ่อน พระก็เตสนาบ่หยุดหย่อนอิริยา เตสนาผายแผ่หื้อแก่พญาปิมปิสารได้เถิงโสดาดีหลี พญาก็มีใจ๋ยินดี จมจื้นสนุกต้องตื่นในธรรม จึงกระตำตานปางใหญ่ต๋ามมากาใฝ่แห่งศรัทธา ถวายโภชนายิ่งยอดเครื่องอาโภคหลายประก๋าน ยกยอเป๋นตาน ไปปายหน้าหื้อผละบุญทากอยต๋นเต้า บ่ได้อุทิศผละผลไปรอดยังหมู่เต้ายอดวงศาอันมรณา ต๋ายละจากลาต๋นหนีพรากไกลกลา มีในวันนึ่งรัตติยามมาไขว้ ยามนั้นฝูงเปรตใหญ่วงศ์วานก็ปากั๋นมาสู่สถานนิเวศ แล้วก็สำแดงเหตุนานา พ่องตบต่อยฝาร้องร่ำไห้ ลางพ่องก็ได้เป่าเยิน เป่าเยินลง โยนลง ลางพ่องก็ได้เป่าโยนลง เสียงตกในโขงดังมีก้อง บ่เป๋นอันตี้อัศ บ่เป๋นอันกลี้อัศจรรย์ พญาหน่อไทย ปิมปิสารจึงไหว้น้อมนมัสการ ขับไหว้ถามขับไหว้พระสัพพัญญู ต๋นเป๋นครูวิเศษ บอกเล่าเหตุต๋ามก๋าน ว่าได้ยินเหตุอัศจรรย์หลายหลาก ยามนั้นพระพุทธเจ้าจึงออกปากเตสนาว่า สัพเพเปตา ดูกรามหาราช เสียงอันนั้น หากเป๋นเสียงเปรตตังมวล อันเป๋นขัตติยวงศาจาติ ล้วนเป๋นเครือญาติแห่งพญา เป๋นฝูงเปรตมาบ่น้อย อยู่กั๋นเป๋นถ้อย ต๋ามลัทธิวัน เปื้อหวังจักกิ๋นของตานแห่งมหาราช เปรตเหล่านั้นอึบอยากกั๋นนักหนา เพราะเหตุว่าพญาปิมปิสาร อุทิศตานไปนาเต้า บ่ได้หยาดน้ำจ่อมมัน เปรตนั้นจึงบ่ได้สันหมองเป่า จึงตกเล้าอืบผานอดกั้นอาหารหิวหอด แต่ยามเจ๊ารอดเถิงเย็น เผตยามเข็ญอึดอยาก หมู่เก่าหากเป๋นญาติกา แห่งพญาเมื่อก่อน บัดนี้เขาจึงสอนติดต๋ามมาสู่สถานนิเวศ แล้วสำแดงเหตุนานา มีตี๋ฝาและฮ้องร่ำไห้ เปื้อจักหื้อพระเงาไท้ถวายตานอุทิศบุญก๋านหื้อมันเร็วรีบ หมู่เผตก็จักเอาตั๋วนี้ ฟีกบ่ไกลแล้วไปอาศัยตี้เกิด หันผาเสริฐเป๋นดีและนาน ยามนั้นพญาปิมปิสาร ก็น้อมนมัสก๋านขาบไหว้อำลาพระต้านไท้ศรัทธา ไปสู่ผังกาผาสาท ออกปากเงืออำมาตย์เสนา ตกแต่งนาหลายเยื่อง อันเป๋นเครื่องเตตาน มีโภชนะอาหารมวลมาก ตังข้าวปิณฑบาตเป๋นตานแด่พระพุทธองค์คำเป๋นเก๊า ตราบต่อเต้าภิกขุตังหลาย อุทิศผายบุญแผ่แล้วหยาดน้ำตกแต่ธรณีว่า ขอปุญญาราศีอันวิเศษ อันข้าน้อมเนตรอนุโมทนาตาน ขออธิษฐานนาบุญไปรอดยังฝูงเจ้ายอดญาติกา ขอจุ่งได้อนุโมทนาจมจื้นใจ๋หอมหื่นในก๋องบุญนี้เต๊อะว่าอั้นแล รัตติยาในก๋างคืนนั้นมาไคว่ ยามนั้นหมู่เผตใหญ่ก็มาสำแดง เงือต๋นแรงล่ำอ้วน มีเนื้อตั๋วล้วนขาวใส บ่มีผืนแผ่นใบมาปกห่มยอง พญาก็โศกต้องอัศจรรย์ว่า ก๋านอย่างนี้จักมีเหตุโดยอาเปศสันใด จึงรีบเสด็จไปถามองค์พระเงาไท้ตี้ไหว้สัพพัญญูว่า ภันเต ภควา ข้าแต่พระยอดไท้โคดม บัดนี้หันยังต๋นฝูงเผตมาสำแดงเปตก๋างคืน บ่หันมีผ้าผืนปกห่ม ป้อยว่าเปื่อยตั๋วล้วนจน ดอมดายมันเป๋นสันใดตี้ไหว้ ขอพระเงาไท้จุ่งเตสนาแด่เต๊อะ เมื่อนั้นพระสัพพัญญูต๋นเป๋นครูแก่โลกมักใค่โผดพญา จึงเตสนาว่า ดูรามหาราช อันต้านหากมาตานปัจจัย ข้าวน้ำหลายมากยิ่ง โดยใจ๋สิ่งโลศรัทธา บ่ได้มีวาทาแผ่นผ้ามาน้อมนาเตตาน เหตุนั้นฝูงวงศ์วานหมู่เผตจึงได้ฮับเอา โดยเหตุอาก๋านอาหารนานา จึงตวยดีงามปูนผ่อ บ่มีผ้าปกห่อ ก๋านยาเขาจึงปากั๋นมาบอกกล่าวหื้อทะลิหื้อต้านเต๊าได้หันแลนา ยามนั้นพญาปิมปิสารก็มีปีติบานจื้นชู แล้วก็คู้เข่าวันตา กล่าวอำลาไปสู่นิเวศ แล้วบอกเหตุแก่อามาตย์ว่า หื้อตกแต่งดาพร่ำพร้อมผ้าจีวระย้อมเป๋นตาน ผ้าผืนงามสามแผ่น งามปอแป้งสีเหลือง แล้วก็อัญเจิญเข้าไปสู่ในแก้วกู่ลัทธิวัน ถวายยอตานไปรอดยังฝูงหมู่เจ้ายอดเปตา ยามนั้นเผตนานาฮู้แล้ว เขาก็มีใจ๋ผ่องแผ้วยินดี มีก๋ายะวจีงามสะอาด ด้วยผละผลลาภบุญหนุน จึงมีต๋นนุ่งห่มงามสะอาด จึงปากั๋นขึ้นไปสู่ผาสาทไปบน นำเอาต๋นไปเกิดบนจั๊นฟ้าเลิศดุสิดา ก็ย้อนผละบุญตานแห่งพญานั้นแลนา ยามนั้นพญาปิมปิสารจึงนมัสก๋านน้อมไหว้ยังพระเงาไท้สัพพัญญู ต๋นเป๋นครูแก่โลกว่า ข้าได้โผดเปต๋าด้วยตานจอมหาเตตอด ถือเอายอดผ้าเหลืองสัมปันเปิงแห่งสมณเพศอุทิศบุญ หื้อแก่เพศญาติกา เป๋นสันใดจาบ่แจ้ง ขอพระจึงแสดงเตสนาพ่องเต๊อะ สถา อันว่าพระพุทธเจ้าต๋นเป๋นปิ่นเงาทรงธรรมจักสำแดงหื้อแจ้ง พระจึงแสดงเตสนาว่า ดูกรา มหาราช อันว่าผ้าย้อมฝาดสามผืน อันต้านได้ตากตรึงงามสะอาด นำมาสู่อาวาสเตตานแล้ว หยาดน้ำวางไปรอด อันฝูงเจ้ายอดเปตา ฝูงเพศก็อนุโมทนาแล้ว ก็ได้คลาดแคล้วไปสู่สวรรค์ ขอสุขเตียมตันได้ยิ่งยอด ได้เสวยโสดผลามิ่งมากลายนานา มีนางฟ้าหากยังยายบนบริเวณ บนวิมานอันใสสะอาดในผาสาทไปบน เป๋นเตวดาต๋นวิเศษ ก็โดยเหตุอันเขาได้อนุโมทนา ยังบุญอันพญาต้านไปรอด บุญอันยอดนั้นจอดเถิงเขา จึงได้เอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์ ยามนั้นพญาก็ใค่หันแถมเล่าว่าญาติเก่าอยู่สันใด จึงยอมือไหว้ตูลสาพระเกล่าวว่า อันว่าพระสัพพัญญูพระพุทธเจ้าว่า ภันเต ข้าแต่สถาเจ้าต๋นวิเศษ ข้าก็ใค่หันเพศตังหลายได้กลับก๋ายไปเกิดในจั๊นฟ้าเลิศไปบน ขอพระจุ่งสำแดงผลหื้อแจ้ง เปื้อหื้อแน่นใจ๋เล่าตรายามนั้นพระสถา ต๋นล้ำเลิศจักหื้อบังเกิดหันยัง แก่พญาปิมปิสารยศใหญ่ หื้อต้าวไท้เล็งดู ยังฝูงหมู่อันเป๋นเพศได้ก๋ายกาเปตเมืองบน เป๋นเตวบุตรเตวดาต๋นองอาจอยู่บนผาสาทวิมานคำ พระจึงไปรอด เสด็จไปสู่ห้องไปบน ว่าดูราเตวบุตรเตวดา เตวบุตรเตวดาต๋นวิเศษอันได้ก๋ายจากเพศเดิมอ่อน กันว่าสู่เจ้าหล่อนได้ยินกำกล่าวต้าน จุ่งได้รีบลงมา ในขวางแก้วกุลทิวัน เป๋นตี้อยู่แห่งโกตถาคตา เปื้อหื้อพญาปิมปิสารได้จมจื้นได้ผละผล อันได้ยื่นยอตานแด่เตอ ยามนั้นเตวบุตรเตวดามวลหมู่ อันสถิตอยู่วิมานคำ ก็ได้ยินยังกำไขกล่าวแห่งต้านเจ้าสัพพัญญู ต๋นเป๋นครูเอกอ้าง เขาจึงรีบฮ้างลงมา สู่ลัทธิมหาวันแก้วกู่ อันเป๋นตี้อยู่พระสถา แล้วก็อภิวันตานบขาบไหว้พระบาทเจ้าจุ๊พระองค์ แล้วก็สำแดงต๋นหื้อแจ้ง ยามนั้นพระพุทธเจ้าจึงแสร้งไขจ๋าว่า ดูกรา มหาราช อันนี้หากเป๋นวงศา อันเป๋นเปต๋าเมื่อก่อนบัดนี้นา ส่วนเตียมตันได้ปันป๊นจากก๋านเป๋นเปรต เอาต๋นสละเพศนาไปบน นำเอาต๋นไปเกิดในห้องฟ้าเลิศ เมืองสวรรค์ ก็เพราะนาบุญตานแห่งมหาราชได้อุทิศหยาดน้ำไปเถิง กาละเติงมาไขว้ จึงลวดได้เถิงสุขแลนา อัฏฐราชา เมื่อนั้นพญาปิมปิสารก็มีใจ๋ใจ๋บานจมจื้น ยินสนุกต้องตื่นตังบุญได้หันญาติขวกูล ปันนาป๊นจากเขตในห้องเปรตอบาย เตวบุตรเตวดาหลายมากนา จึงไหว้สาโอกาสว่า ดูรามหาราช ว่าดูรามหาราชเจ้า ต๋นเป๋นเก๊าเงาแห่งประชา โดยอันข้าตังหลายป๊น โดยอันข้าตังหลายป๊นจากเปรต ก็โดยเหตุตังบุญอันต้านเอื้อหนุนผายแผ่ได้หยาดน้ำแด่เตตาน เถิงยังเขาอาคาวงศ์วานอันต๋ายจากเอาต๋นพรากนาเมืองคน บัดนี้เอาต๋นไปเกิดบนห้องเลิศเมืองสวรรค์ เพราะผละบุญเตียมตันบ่พรากก็โดยเตจา แห่งพระบาทราชาได้ไปกระตำมาบ่เหือด จึงได้บังเกิดเถิงสุข เอาต๋นสนุกบนฟากฟ้า ฝูงหมู่ข้าตังหลายเจยบาน ขอพระองค์ก๋านตี้ไหว้จุ่งได้อยู่สวัสดีแด่เต๊อะ ว่าอั้นแล้วเตวบุตรเตวดาก็อำลาเจียรจากหั้นแล้วไปสู่เมืองบน เสวยสุขผลในขงเขตปราสาทก็มีวันนั้นแล สัตถาสัพพัญญู พระพุทธเจ้าต๋นเป๋นครูแก่โลก จึงไขอาโภคบาลีว่า อัตตาสิเม อากาสิเม ญาติมิตตา ดังนี้เป๋นเก๊า โย ปุคคละ ผู้อาใดแล อันว่าปุคคละผู้ใดในโลกใดไต มีความใฝ่ได้โผดเมตต๋าได้คุณาแก่คนอันต๋ายจากเอาต๋น ภาคห้องเมืองบน มีปิต๋ามารดาต๋นเป๋นเก๊า ยังฝูงเปรตลูกเต้าและสามีกา กับตังภริยาเมียมิง ตังมิตรสหายยิ่งอุดม ผู้มีคุณแก่ต๋นปางก่อน เป๋นสหายกั๋นมาโดยสอนเลือ โดยสอนเลือว่าเป๋นญาติการ่วมห้อง หรือว่าเป๋นเปื้อนกั๋นมา บ่ควรลาสาพะ บ่ควรลาสาประมาท ควรได้หื้อหยาดน้ำยอตาน อุทิศผละบุญก๋านไปรอดแก่ฝูงเจ้ายอดขกูล ก็จักเป๋นบุญอันใหญ่ อันอาจได้เป๋นดี ได้ป๊นจากเป๋นผีและเปรต ทุกขเวทนาผู้อัน อันว่าบุญนั้นจักปาไปรอด หื้อได้ประกอบตางดี ได้สุขียิ่งล้ำ เพราะนาบุญจ้วยก๊ำปาไป แม้นจักเป๋นสันใด ก็อย่าได้ขาด อย่าได้ประมาท ตางตานมีหนนา มีหนตางเส้นเดียวเต้าอั้น จักจ้วยก๊ำหื้อผู้ต๋าย คือว่าถวายตานไปรอด หื้อบุญไปจุจ่อเติงตาน เป๋นสะเปาคำเล่มใหญ่ อันได้ใส่ยังเขาและโค และป่องเอาคนออกจากข้ามฟากเมืองบน ไปสู่เมืองสวรรค์เตวโลก ได้ป๊นจากโต้ษตังผาน อย่าได้ปากั๋นฮ้องร่ำไห้ มันบ่เป๋นอันใดจักมาเป๋นตี้ตุ๊กข์ใจ๋ปางเป่า อันยินดีเป๋นนาตีแม่น้ำไขว่คว้าง กึ๊ดรอบด้านตั้งไป พลันผัดก๋านร่ำไรไหล ตุ๊กข์ยากก็ลำบาก โดยคนไปเต็มร่ำไห้สันใดแล้ว มันก็บ่คาดแคล้วขึ้นมาจักเสียน้ำต๋า ปางเป่ากวนดี กึ๊ดเล่าเถิงตานยังโภชนาอาหารหลายสิ่ง ปริวารยิ่งนานา หาวัตถาผ้าย้อมฝาด คือผ้าจีวระสะอาดควรทรง ตานแก่ภิกขุสงฆ์มวลหมู่ ก็จักได้อยู่สุขใจ๋แล้ว อุทิศนาบุญไปรอดฝูงเจ้ายอด อันเป๋นเปตาผู้อันมรณา ใก้กล้าต๋ายจากปากั๋น หยาดน้ำเหนือดิน ตั้งใจ๋นิ่มเตี้ยงมั่น ขอหื้อได้ร่ำเปิงเกิดรอดเถิงอันบุญ ต๋นได้ตอดเตตานเถิงภริยาหลานลูกเต้า ตังหนุ่มแก่เฒ่า สามิกาตังปิต๋ามารดาป้อแม่ อย่าได้แว่ตังผาน จุ่งเอากั๋นไปเกิดตี้ผาเสริฐ ไว้เป๋นดีป๊นจากอันเป๋นผี และเป๋นเปรตป๊นจากเขตอบาย ดังนิยายไขบอกเล่า อันพระพุทธเจ้าเตสนานั้นเต๊อะ ว่าอั้น ยามนั้นพญาปิมพิสารก็มีใจ๋จมบานจื้นจ้อย ต้าวก็สนุกตื่นต้องตื่นตังธรรม แล้วก็นมัสก๋านขับไหว้อำลาต้านไท้สัพพัญญู ต๋นเป๋นครูผายแผ่ด้วยก๋านอันแจ้งแก่ใจ๋ต๋น ก็เสด็จไปสู่นิเวศ นิเวศน์ปราสาทอันเป๋นห้องราชราชา ก็มีวันนั้นแลนา เตสนาวสาเน ในเมื่อแล้วธรรมเตสนาในอานิสงส์ญาติคุณา ลำดับนี้ก็เป๋นอันเป๋นบุญแก่กล้า หื้อได้เป๋นตานอันอุตตมายิ่งยอดแก่ฝูงหมู่อุปาสกา อุปาสิกาตังหลายแลนา ญาติคุณานิติตา กิริยาสังวรรณนา ยังญาติคุณก็บังคมสมเร็จเสด็จ หันธะมะยัง สาธุกะลัง กะโรมาเส สาธุ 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 านสาธุชนตังหลายได้สดับฮับฟัง พระราชธรรมเตสนา อานิสงส์ญาติกุณา อานิสงส์ญาติกุณ ก็ปริปูรณัง นิฏฐิตัง จบลงไปแล้ว ก็ขอเป๋นผละนาบุญหื้อกับศรัทธาญาติโยมตังหลาย ได้นำมาโผดปั๋นศรัทธาปี้น้องในภาคบ่ายในวันนี้ ต้นสัปดาห์ของเดือนตุลาคม 2564 วันตี้ 4 ตุลาคมวันนี้ ต๋อนนี้รายก๋านเสียงธรรมพระธรรมจารีก็จะหมดเวลาไป ก็จะขอปั๋นปอนหื้อศรัทธาญาติโยมตังหลายได้อนุโมทนาตาน ยังรัชธรรมเตสนา อานิสงส์ญาติกุณ ญาติกุณา ในวันกับญาติโยมไปปะกั๋นในรายก๋านเสียงธรรมพระธรรมจารีครั้งต่อไป วันนี้ขอบุญญาราศีอันนี้นา อุทิศฝากไปเถิงยังมเหสิกา เตวบุตรเตวดา มีภูมิเตวดา รุกขเตวดา เตพเจ้าอันฮักษาดิน ฮักษานาที แม่น้ำ ฮักษาเถื่อนถ้ำ เหวหิน ขุนเขาสิขิลิน นคเรศ อันเนาในนครเขตเวียงวัง อันฮักษายังกามเขตภูมิสันฐานประเทศยาวไก๋ เตวดาอันอยู่ในสกามาวจระเตวโลก โสรสะ อินทะ พรหม ยมราช ครุฑ นาค น้ำ ปรมัย นางนาฏไทย แม่ธรณี สลี กุตตะ อำมาตย์ ต๋นจื้อจ๋ำนำญาติแม่ตาน จุ่งมาปัตตานุโมทนา สิริต๋า ผากฏเอาลายหมายเอาจื้อแห่งมูลศรัทธาตังหลายตี้ได้สดับฮับฟัง พระธรรมเตสนา อานิสงส์ญาติกุณา อานิสงส์ญาติกุณในครั้งนี้ ลงไว้ในสุวรรณปัตตา หลับเงินหลับคำ สนามจ๋ำจื้อไว้ หื้อมูลศรัทธาใหญ่น้อยตังหลายได้ร่วมมหุตตะพระบาทโลกนาถเจ้าอริยเมตไตร อันจักมาเป๋นพระสัมมาสัมพุทธเจ้าในอนาคตกาล อันจักมาไปหน้าอย่าได้คลาดกา จุคนคนนั้นจุ่งจักมี จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พลัง ดินแดนถิ่นดงทุรกันดาร มีนามเรียกขาน